హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్రవీణ్ ట్రావెలర్. నా ఛానల్లో వచ్చే అన్ని వీడియోస్ మిస్ కాకుండా చూడాలంటే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్రవీణ్ ట్రావెలర్. ఈరోజు వీడియోలో నేను చిత్తూరు జిల్లాలోని తలకోన జలపాతంను ఈ వీడియోలో మీకు చూపిస్తాను. తలకోన చిత్తూరు జిల్లా ఎర్రవారిపాలెం మండలంలో ఉన్న ఒక ప్రసిద్ధ పర్యాటక కేంద్రం. ఇది ప్రముఖ పర్యాటక కేంద్రంగా విరాజిల్లుతుంది. చుట్టూ ఎత్తైన కొండలతో దట్టమైన అరణ్య ప్రాంతం మధ్యలో వెలిసిన ఈ జలపాతం పర్యాటకుల రద్దీతో కలకలలాడుతూ ఉంటుంది. తలకోన శేషాచల అడవుల వరుసలో తలభాగంలో ఉన్నందున దీన్ని తలకోన అంటారు. ఇక్కడ ఉన్న జలపాతం ఎత్తు సుమారు 300 అడుగులు. ఈ జలపాత దృశ్యం నయనానందకరంగా ఉంటుంది. ఇక్కడికి చేరగానే మొదట మనం కనుగొనేది సిద్ధేశ్వర ఆలయం, అలాగే అమ్మవారు, విఘ్నేశ్వరుడు, సుబ్రహ్మణ్య స్వామి ఆలయాలు ఇక్కడ ఉన్నాయి. ఆలయానికి అతి సమీపంలో ఒక వాగు ఉంది. అది ఎల్లప్పుడూ ప్రవహిస్తూనే ఉంటుంది. ఇందులోని నీరు చాలా తేటగాను చాలా చల్లగాను ఉంటాయి. సిద్ధేశ్వర ఆలయం నుండి కొంత ముందుకు సాగిన నెలకొగు, దిగువ చూరి, ఎగువ జూరీలకు వెళ్ళవచ్చు. ఈ మూడిటికి చాలా ప్రాముఖ్యత ఉంది. ఈ అటవీ ప్రాంతంలో అనేక రకాల వృక్షాలు అనగా మద్ది, చందనం, ఎర్రచందనం వంటి వృక్షాలు అధికంగా ఉన్నాయి. అడవి కోళ్ళు, నెమళ్ళు, దేవాంగి పిల్లి, ఎలుకలు, కోతులు వంటి జాతి జలం చాలా ఉన్నాయి. వృక్షాలకు వాటి పేర్లు రాసిన పలకలు వాటికి తగిలించి ఉంటాయి. ఇక్కడికి కొంతమంది ఔత్సాహికులు ట్రెక్కింగ్ కూడా చేస్తుంటారు. ప్రకృతిని, పక్షులను, జంతువులను చూడడానికి అటవీ శాఖ వారు ఇక్కడ ఎత్తైన వాచ్ టవర్లను నిర్మించారు. వాటి పైకెక్కి చూడవచ్చు. శివరాత్రి పర్వదినాన ఇక్కడ పెద్ద ఉత్సవాలు జరుగుతాయి. తలకోన తిరుపతి సుమారు 60 కిలోమీటర్ల దూరంలో ఉంది. తిరుపతి నుండి ప్రతి గంటకు బస్సులుంటాయి.
చిత్తూరు జిల్లాలోని ప్రముఖ పుణ్యక్షేత్రమైన తిరుపతికి దాదాపు 60 కిలోమీటర్ల దూరంలో ఉండే ఈ జలపాతం అత్యంత రమణీయ ప్రకృతి ప్రదేశాల్లో ఒకటిగా చెప్పుకోవచ్చు. ఈ జలపాతం తిరుపతికి సుమారు 60 కిలోమీటర్ల దూరంలో శేషాచల కొండల పర్వత శ్రేణుల మధ్యలో ఉంది. ఇక్కడ 60 మీటర్ల ఎత్తు నుంచి పడుతున్న జలపాతాల అందాలు చూడటానికి చాలా అందంగా, ఆకర్షణీయంగా ఉంటాయి. ఔషధ లక్షణాలు గల మొక్కలు అనేకం ఉన్నాయి.